بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ހުރިހާ ކޮއްކޮމެންނަށްވެސް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ ތާރީޚަކީ 20 ޖޫން 2020، އެއީ ހިޖްރީ ގޮތުން 28 ޝައްވާލް 1441. ކޮއްކޮމެންގެ ޢަޤީދާ ފޮތް މި ސިލްސިލާގެ ފަސްވަނަ އެޕިސޯޑާއެކީ ތި ހުރިހާ ކުދިންނަށްވެސް ބޭބެ މި ބައްދަލުކޮށްލީ، އަނެއްކާވެސް މުހިއްމު ވާހަކަތަކެއް ތި ކުދިންނަށް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ އިނގޭ. އެހެންކަމުން މި އެޕިސޯޑް ކުރިއަށްދާއިރު ވަރަށް ކަނުލައިގެން އަޑުއަހަންވާނެ. ދެން ލަސްނުކޮށް ބޭބެ އަނެއްކާވެސް މިއަދުގެ ފުރަތަމަ ސުވާލާއިގެން ކުރިއަށްދާނަން. މިއަދުގެ މިވަނީ ވަރަށް މުހިއްމު ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ތައުޙީދަކީ ކޮބާ؟ ތައުޙީދަކީ، ބޭބެ ޖަވާބު ކިޔާލާނެ އިނގޭ. ތައުޙީދަކީ ﷲ ތަޢާލާގެ ރުބޫބިއްޔަތާއި، އުލޫހިއްޔަތާއި، އެ އިލާހުގެ އިސްމުފުޅުތަކާއި ސިފަފުޅުތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމެވެ. މިހާރު މި ޖަވާބުގައި މިވީ ތިން ބައި، ރުބޫބިއްޔަތާއި، އުލޫހިއްޔަތާއި، ސިފަފުޅުތައް. މިބައިގަ ﷲ އެއްކައުވަންތަ ކުރައްވާ ގޮތް ބޭބެ އަދި ފަހުން އިންޝާﷲ އެހެން ސުވާލެއްގަ މިއަދު ކިޔާދޭނަން. މިތާގަ ބޭބެ ބޮޑަށް ތިކުދިންނަށް ކިޔާދޭން ބޭނުންވަނީ ތައުޙީދު މި ބަހުގެ މާނަ. ތައުޙީދު މި ބަސް މި ނެގެނީ އެކެއް، ޢަރަބި ބަހުގަ އެކެއް މި ކިޔަނީ ވާޙިދު. ތައުޙީދު ވާޙިދު. އިނގޭ؟ ވައްތަރެއް ނުދޯ ދެބަސް؟ މިހާރު ވާޙިދު އިން ތައުޙީދު މި ނެގޭ ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ އެހެން ފަރާތެއް ނުވޭ ނުދޯ؟ އެހެންމަ އޭގެ މާނަޔަކީ އަޅުކަން ކުރުން ޙައްޤުވެގެން ވަނީ އެންމެ ފަރާތަކަށޭ. އެހެންކަމުން މާނަޔަކީ އިނގްލިޝުން ބުނަންޏާމު، there is only one God. ﷲ އެކަނި އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ ފަރާތަކީ. އެހެންވީމަ، ވަން، ވާޙިދު، މި ބަހުން ތައުޙީދު މި ނެގިފަ މި އިންނަނީ އިނގޭ. ދެން ތައުޙީދުގެ ސައިންއެއް ގޮތުގަ ވެސް ބޭނުންކުރާ ސައިންއެއް މީ. މާނަޔަކީ ވަން، ވަން ގާޑް، އެންމެ އިލާހެކޭ އިނގޭ. ދެން އަދި މި ސުވާލުގަ މިހިރަ ރުބޫބިއްޔަތާއި އުލޫހިއްޔަ އަދި އަސްމާ ވަ ޞިފާތް، މާނަޔަކީ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް، އެބައިތައް އަދި ކުރިއަށް އެބައޮތް. އެހެންމަ ބޭބެ އަނެއްކާވެސް މިއަދު ތަންކޮޅެއް އަވަހަށް ދެވަނަ ސުވާލަށް ބޭބެ ޖެހިލާނަން. ދެވަނަ ސުވާލުގަ މިވަނީ، ތައުޙީދު ބެހޭ ބައިތަކަކީ ކޮބާ؟ މި ސުވާލުވެސް ބޭބެ ތަންކޮޅެއް އަވަހަށް އެހެން ސުވާލަކަށް ދާނަން އިނގޭ. މި ސުވާލުގެ ޖަވާބުގަސް މިވަނީ ތައުޙީދު ބެހޭ ބައިތައް. އެއީ ކޮން ބައިތަކެއް؟ ޖަވާބުގަ މިވަނީ ތައުޙީދުއް ރުބޫބިއްޔާ، އެއީ އެކެއް. ތައުޙީދުލް އުލޫހިއްޔާ، އެއީ ދޭއް. ދެން ތިނެއްގަ މިވަނީ ތައުޙީދުލް އަސްމާއި ވައްޞިފާތް، މާނަޔަކީ ﷲ ގެ އިސްމުފުޅުތަކާ އެ އިލާހުގެ ސިފަފުޅުތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމެވެ. ތައުޙީދުގެ ދިވެހިބަހުން ތައުޙީދުގެ މާނަ ކުރާއިރުގަ މި ކިޔަނީ އެއްކައުވަންތަ ކުރުން. މާނަޔަކީ އެންމެ ކަލާނގެއެކޭ. ބޭބެ ކުރިންވެސް ބުނިހެން ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން ކަލާނގެއެއް އެހެން އެއްވެސް ފަރާތެއް ނުވާނެ އިނގޭ. ތިކުދިން ސިކުނޑީގަ އަބަދުވެސް އެކަން ބަހައްޓަން ވާނެ. މި ސުވާލާ ހަމައިން ދެން މި ފެށެނީ ކުރީގެ މި ބުނެވުނު ދެ ސުވާލުގެ ތަފްޞީލް އިނގޭ. ފުރަތަމަ ބޭބެ ސުވާލު ކިޔާލާނަން. މި ސުވާލުގަ މިވަނީ ތައުޙީދު ރުބޫބިއްޔާއަކީ ކޮބާ؟ މާނަޔަކީ، އެއީ ﷲ ތަޢާލާގެ ޢަމަލުފުޅުތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމެވެ. މިސާލަކަށް، އަހަރެމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތަކީ ހަމައެކަނި ﷲ ކަން. ބޭބެ ދެން އިތުރަށް ތަފްޞީލު ކޮށްލާނަން އިނގޭ. ﷲ ތަޢާލާގެ ޢަމަލުފުޅުތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، އެ އިލާހު އަހަރެމެންނަށް، ކޮއްކޮމެންނަށް، ކޮއްކޮމެންގެ މަންމައިންނަށް، ބައްޕައިންނަށް، ހުރިހާ ފަރާތްތަކަށް އެ އިލާހު ކޮށްދެއްވާ ކަންތައްތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރެއްވުން. މާނަޔަކީ، މި ކަންތައްތައް އަހަރެމެންނަށް މިވަނީ އެ އިލާހުގެ ފަރާތުންކަން އަހަރެމެން ހިތުން ތެދުކޮށް ޤަބޫލުކުރަންވާނެ. މިސާލެއްގޮތުން މި ފޮތުގައި މިވަނީ، އަހަރެމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތަކީ ހަމައެކަނި ﷲ އޭ. ރިޒުޤަކީ މިސާލަކަށް ކާއެއްޗެހި، ބޯއެއްޗެހި، އެފަދަ އެއްޗިއްސަކީ މީ ރިޒުޤު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ރިޒުޤު ނުދެއްވާނަމަ، އަހަރެމެންނަށް ކާނެ އެއްޗެއްވެސް، ބޯނެ އެއްޗެއްވެސް ނުލިބޭނެ. އެހެންކަމުން އަދި މަންމަ ނުވަތަ ބައްޕަ ފިހާރައެއް ގޮއްސަ ތިކުދިންނަށް ކާނެ އެއްޗެއް ގެނެސްދެއްވި ކަމުގަ ވީ ނަމަވެސް، މަންމަޔަށްވެސް ބައްޕަޔަށްވެސް އެ އެއްޗެއް އެ ލިބެނީ ﷲ އެ އެއްޗެއް ދެއްވީމަ. އެހެންމަ ތިކުދިން ޤަބޫލުކުރަން ވާނެ. އަދި މަންމަ ނުވަތަ ބައްޕަ ތިކުދިންނަށް ކާއެއްޗެއް ހަދާފަ ނޫނީ ގަނެގެން އައިސް ދެއްވި ކަމުގަ ވީ ނަމަވެސް، ތިކުދިންނަށް ޙަޤީޤަތުގަ މި އެއްޗެހި މި ދެއްވަނީ ކޮން ފަރާތެއް؟ ﷲ. މާތް ﷲ ދޯ؟ ވަރަށް މޮޅު އިނގޭ ތިކުދިން. ދެން ބޭބެ ވަރަށް އުފާވޭ ތިކުދިން ކަނުލާން އަޑުއަހާތީ އިނގޭ. އެހެންވީމަ، ހަނދާން ބަހައްޓަން ވާނެ، ކުދިންގެ ހުރިހާ ކަމެއް ބަލަހައްޓަވާ ފަރާތަކީ ﷲ ދޯ؟ އެހެންމަ އެއީ ރުބޫބިއްޔަތުގަ އިލާހު އެއްކައުވަންތަ ކުރުމަކީ އިނގޭ. ދެން މިއޮތީ ޖެހިގެން އޮތް ސުވާލު. މި ސުވާލުގަ މިވަނީ ތައުޙީދުލް އުލޫހިއްޔާއަކީ ކޮބާ؟ ތައުޙީދުލް އުލޫހިއްޔާއަކީ އެއީ އަޅުތަކުން ﷲ އަށް ކުރާ އަޅުކަންތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުމެވެ. މިސާލަކަށް، ނަމާދު ކުރާއިރު ހަމައެކަނި ﷲ އަށް ނަމާދު ކުރުމެވެ. އެހެންމަ ކުރިން ބޭބެ މި ބުނެލި ރުބޫބިއްޔާގެ ޖަވާބުގަ އެވަނީ ﷲ ގެ ޢަމަލުފުޅުތަކުގަ އެ އިލާހު އެއްކައުވަންތަ ކުރުން. މިފަހަރު މިއަންނަނީ ކޮއްކޮމެން، ބޭބެމެން، ހުރިހާ މުސްލިމުން މިކުރާ ޢަމަލުތަކުގަ ﷲ އެއްކައުވަންތަ ކުރުން. އެހެންވީމަ މާނަޔަކީ އަޅުކަން ކުރާއިރު އަޅުކަން ކުރަން ޖެހޭނީ ހަމައެކަނި ﷲ އަށް ދޯ؟ އަޅުކަން ކުރަންޖެހޭ ހަމައެކަނި ފަރާތަކީ ﷲ. މީ މިބައިގެ މައިގަނޑު ޖަވާބަކީ، މައިގަނޑު މިދެކެވޭ ވާހަކަޔަކީ މީ އިނގޭ. އެހެންވީމަ، ކުދިން ނަމާދު ކުރާއިރުގަ ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް ނަމާދު ކުރުން ހުއްދަވާނެތަ؟ ނުވާނެ ދޯ؟ ނަމާދު ކުރަން ވާނީ ހަމައެކަނި ﷲ އަށް އިނގޭ. އެހެންމަ ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް ނަމާދު ކޮށްގެން ނުވާނެ އިނގޭ. މިކަން ވެސް އަބަދުވެސް ސިކުނޑީގަ ބަހައްޓަން ވާނެ. އޯކޭ؟ ދެން ހަމަ އެފަދައިން މިސާލަކަށް ރޯދަ ހިފުން، ޤުރުއާން ކިޔެވުން، މިހެން ގޮސް ބައިވަރު އަޅުކަންތައްތައް ހުރޭ ދޯ؟ ހުރިހާ އަޅުކަމެއްވެސް ކުރަން ވާނީ ﷲ އަށްޓަކާ އިނގޭ. އެހެންވީމަ ބޭބެ އުއްމީދު ކުރަން ތައުޙީދުލް އުލޫހިއްޔާ އަދި ތައުޙީދުއް ރުބޫބިއްޔާ ވެސް ތިކުދިންނަށް އެނގިއްޖެ ކަމަށް. ދެން މިއޮތީ ތައުޙީދުލް އަސްމާއި ވައްޞިފާތި. ސުވާލު ބޭބެ ކިޔާލާނެ އިނގޭ. ތައުޙީދުލް އަސްމާއި ވައްޞިފާތިއަކީ ކޮބާ؟ ޖަވާބު. އެއީ ޤުރުއާނާއި ޞައްޙަ ސުންނަތުން ސާބިތުވާ ﷲ ގެ އިސްމުފުޅުތަކާއި ސިފަފުޅުތައް ބަދަލު ކުރުމަކާ ނުލާ، އަދި އެޔަށް އިންކާރުކޮށް ނަފީ ކުރުމަކާ ނުލާ، އަދި އޭގެ ވައްތަރު އެބަހީ އެ އިސްމެއް ނުވަތަ ސިފައެއް ވަނީ ކިހިނެއްކަން ބަޔާން ކުރުމަކާ ނުލާ، އަދި އެޔަށް މިސާލު ޖެހުމަކާ ނުލާ، ތެދުކޮށް ޤަބޫލު ކުރުމެވެ. ވަރަށް ބައިވަރު ކަންތައްތަކެއް މީގެ މި ދިޔައީ ދޯ؟ މިހާރު އަސްމާ މި ބަހުގެ މާނަޔަކީ އިސްމުފުޅުތައް، ދިވެހި ބަހުން ކިޔަނީ މާނަޔަކީ ނަންފުޅުތައް އިނގޭ. އެކަމަ ﷲ އަށް އެންމެ މާތްކޮށް ބުނުމުގެ ގޮތުން މި ކިޔަނީ އިސްމުފުޅުތަކެއް. ދެން ވައްޞިފާތި، އެއީ ސިފަފުޅުތައް. ދިވެހި ބަހުން ވެސް ކިޔަނީ ސިފައެއް ނުދޯ؟ ސިފަފުޅުތައް. ޤުރުއާނާ ސުންނަތުން ވާރިދުވާ ސިފަފުޅުތަކާ އިސްމުފުޅުތައް އިނގޭ. ދެން ބޭބެ ފުރަތަމަ ބައި ކިޔާދޭނަން. އެއީ ޤުރުއާނާއި ޞައްޙަ ސުންނަތުން ސާބިތުވާ ﷲ ގެ އިސްމުފުޅުތަކާއި ސިފަފުޅުތައް ބަދަލު ކުރުމަކާ ނުލާ. އެމަ އަހަރެމެން ﷲ ގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް ދެނެގަންނަން ޖެހޭނީ ހަމައެކަނި ޤުރުއާނާއި ސުންނަތުން. އެ ޤުރުއާނަކީ އެ އިލާހު ބާވާލެއްވި އެ އިލާހު ކަލާމްފުޅު. ދެން ސުންނަތަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން އަހަރެމެންނަށް އެނގޭ ކަންކަން ދޯ؟ ބޭބެ ވާނީ މީގެ ކުރިން ސުންނަތުގެ ތަޢުރީފް ތިކުދިންނަށް ކިޔާދެވިފަ. އެހެންމާ، އެކަލޭގެފާނުގެ ފަރާތުން އަހަރެމެންނަށް އެނގިފައިވާ ﷲ ގެ އިސްމުފުޅުތަކާ، ސިފަފުޅުތަކާ، ދެން ކީރިތި ޤުރުއާނުގައިވެސް އަހަރެމެންނަށް، ކީރިތި ޤުރުއާނުން ވެސް އަހަރެމެންނަށް އެނގެން އޮތް ސިފަފުޅުތަކާ، އިސްމުފުޅުތައް އަހަރެމެން ޖެހޭނެ ޤަބޫލުކުރަން. އެއީ ބަދަލުކުރުމަކާ ނުލައި މީގެ މިއޮތީ. މާނަޔަކީ، އެ އިސްމުފުޅެއް ނުވަތަ ސިފަފުޅެއް އެ ޤުރުއާން ނުވަތަ ސުންނަތު ނުވަތަ ޙަދީޘުން އަހަރެމެންނަށް އެނގެން އޮތް ގޮތަށް އަހަރެމެން ޖެހޭނެ ޤަބޫލުކުރަން. އެކި މީހުން ބޭނުންވާ ގޮތަށް ބަދަލުކޮށްގެން ނުވާނެ. މިހާރު ކްރިސްޓިއަންސް ނޫނީ ޔަހޫދީން ނޫނީ ނަޞާރާއިން މި މީހުން އިންޖީލް އަދި ތައުރާތުގައިވާ ވީ ބައެއް ކަންކަން ބަދަލުކުރި. ނަމަވެސް މުސްލިމުން އެހެނެއް ނަހަދާ ދޯ؟ މުސްލިމުންނަކީ އެ ބައިމީހުންގެ ފޮތް އެބަހީ ޤުރުއާން ބަދަލުކުރާ ބައެއް ނޫން. އަދި ނުވެސް ކުރެވޭނެ އިނގޭ އިންޝާﷲ. ދެން އެމަ ބަދަލުކުރުމަކާ ނުލައި ފުރަތަމަ ޕޮއިންޓް އިނގޭ. ދެން މިއޮތް ދެވަނަ ޕޮއިންޓް. އަދި އެޔަށް އިންކާރުކޮށް ނަފީ ކުރުމަކާ ނުލާ. މާނައަކީ މި އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އަހަރެމެން ކޮއްކޮމެން ހުރިހާ އެންމެން ވެސް ޤަބޫލުކުރަން ޖެހޭނެ، އެޔަށް ނަފީކޮށްގެން ނުވާނެ. މާނައަކީ އޭތި ރިޖެކްޓް ކޮށްގެން ނުވާނެ. އެޔަށް އިންކާރު ކޮށްގެން ނުވާނެ. އިންކާރު ކުރުމަކީ ސިފަފުޅެއް ނުވަތަ އިސްމުފުޅެއް އެ އިލާހަށް އެ ސިފަފުޅެއް ނުވާ ކަމަށް ނުވަތަ އެ އިސްމުފުޅެއް ނުވާ ކަމަށް ޤަބޫލު ކުރުން. މާނައަކީ، މިސާލަކަށް، ﷲއަކީ އައްސަމީޢު. މާނައަކީ، އެންމެ މޮޅަށް އައްސަވާވޮޑިގަންނަވާ އިލާހެއް. އެމަ، އެ އިލާހު އައްސަވާވޮޑިގަންނަވާ ކަން އަހަރެމެން ޤަބޫލު ނުކުރާނަމަ، އެ ނަފީ ކުރެވެނީ އިނގޭ. އެފަދައިން ކަން ކޮށްގެން ނުވާނޭ މި ތަންކޮޅުގެ މާނައަކީ. ދެން މިއައީ އަދި އޭގެ ވައްތަރު އެބަހީ އިސްމެއް ނުވަތަ ސިފައެއް ވަނީ ކިހިނެއްކަން ބަޔާން ކުރުމަކާ ނުލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެންމެ ފުރިހަމަ ފަރާތް. ދެން އަހަރެމެން އެ އިލާހުގެ އިސްމުފުޅެއް ޤުރުއާން ނުވަތަ ސުންނަތުން އެނގުނީމަ އެކަން ޤަބޫލުކުރަންވާނެ. ނަމަވެސް އެ އިސްމުފުޅެއް ނުވަތަ އެ ސިފަފުޅެއް ވަނީ ކިހިނެއްކަން އެއްވެސް ކުއްޖަކަށް އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެހެންވީމަ އެ ސިފަފުޅެއް ވަނީ ކިހިނެއްކަން އެއްވެސް ކުއްޖަކު ބުނެގެން ނުވާނެ. އެއްވެސް މީހަކު މި ﷲގެ ސިފަފުޅެއް ނުވަތަ އިސްމުފުޅެއް ވަނީ ކިހިނެއްކަން ބުނެފިކަމުގަ ވާނަމަ އެކަން ޤަބޫލުވެސް ކޮށްގެން ނުވާނެ އިނގޭ. މިސާލަކަށް، އެ އިލާހަކީ އައްސަމީޢު ބޭބެ ކުރިން ވެސް ބުނީ ދޯ؟ މޮޅަށް އައްސަވާވޮޑިގަންނަވާ އިލާހެއް. އެ އިލާހު އައްސަވާވޮޑިގަންނަވާ ގޮތް އެއްވެސް މީހަކަށް ނޭނގޭނެ އިނގޭ. ދެން އެއްވެސް މީހަކު އެކަލާނގެ އައްސަވާވި ވޮޑިގަންނަވަނީ ވަކި ގޮތަކަށޭ ބުނެ ކިޔާދޭން އުޅެންޏާމު އެކަން ޤަބޫލު ނުކުރާތި އިނގޭ. ސަބަބަކީ އެއްވެސް މީހަކަށް ނޭނގޭނެ އެ އިލާހުގެ އައްސަވާ ވޮޑިގަންނަވަނީ ކިހިނެއްކަމެއް. ދެން މިއޮތްތަނަކީ އަދި އެޔަށް މިސާލު ޖެހުމަކާ ނުލާ ތެދުކޮށް ޤަބޫލު ކުރުމެއް. މާނައަކީ، އެ ސިފަފުޅެއް ވަނީ މިވެނި ގޮތަކަށޭ ބޭބެ ކުރިން މި ބުނެލީ ވައްތަރު ބަޔާން ކުރުން ދޯ؟ މިސާލު ޖެހުމޭ މިތާގެ މާނައަކީ، ކޮންމެވެސް އެހެން އެއްޗަކާ ކޮމްޕެއާ ކޮށްފަ މިގޮތަށޭ އެ އިލާހުގެ ސިފަފުޅު ވަނީ. އެގޮތަށް ބުނުން، އެގޮތަށް ބުނެގެން ނުވާނެ އިނގޭ. މިސާލަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އައްސަމީޢު. މޮޅަށް އައްސަވާ ވޮޑިގެންވާ އިލާހެއް. ދެން އެ އިލާހު އައްސަވާ ވޮޑިގެން މިވަނީ ކިޔާފަ މިބުނަނީ ކޮންމެވެސް އެހެން އެއްޗެއްގެ އަޑުއެހުން ހުންނަ ގޮތަށޭ. އެހެން ބުނެގެން ނުވާނެ. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ސިފަފުޅު ވާގޮތް ބޭބެ ކުރިން ބުނިހެން އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެހެންވީމަ އެއްވެސް ކުއްޖަކުވެސް އެފަދަ އެއްޗެއް ބުނެގެން ނުވާނެ. އަދި އެއްވެސް މީހަކު އެފަދަ އެއްޗެއް ބުނެފިކަމުގަ ވާނަމަ ޤަބޫލުކޮށްގެން ވެސް ނުވާނެ އިނގޭ. އެހެންކަމުން މި ތައުޙީދުއް ރުބޫބިއްޔާ އަދި ތައުޙީދުލް އުލޫހިއްޔާ އަދި ތައުޙީދުލް އަސްމާއި ވައްޞިފާތި އަކީ ކޮބާކަން ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެކަމަށް ބޭބެ އުއްމީދު ކުރަން. އަނެއްކާ ވެސް އެހެން އެޕިސޯޑަކާއެކީގަ ތި ހުރިހާ ކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.